ఎన్నో వస్తుంది 32 లక్ష్మణ ఏజ్. నో ఎంట్రీ బోర్డ్ పెట్టి ఇక్కడ ఫెన్సింగ్ పెట్టారు. హాయ్ హలో నమస్తే, వెల్కమ్ టు మై ఛానల్ లహరి శ్రీనివాస్. ఈరోజు సండే కదా, కుషాల్ నగర్కి వెళ్తున్నాము. కుషాల్ నగర్లో దుబారే ఎలిఫెంట్ క్యాంప్కి వెళ్తున్నాము. దుబారే ఎలిఫెంట్ క్యాంప్కి వచ్చాము. మార్నింగ్ 10 అలా ఉంటుంది. చాలా రష్ ఉన్నారు, సండే కదా. ఎక్స్పెక్ట్ చేసాం కానీ ఎక్స్పెక్ట్ చేసిన దానికంటే చాలామంది ఉన్నారు ఇక్కడ. ఫుల్గా రష్ ఉన్నారు. సో బయట నుంచి వచ్చే వాళ్ళు ఎవరైనా దుబారేకి రీచ్ అవ్వాలి అనుకుంటే ఫస్ట్ మడికేరికి రావాలి. మడికేరి నుంచి ఒక 28 కిలోమీటర్స్ ఉంటుందన్నమాట దుబారే ఎలిఫెంట్ క్యాంప్. మేమైతే మాకు కుషాల్ నగర్ దగ్గర ఇక్కడ నుంచి 1 అవర్ పడుతుంది. సో కుషాల్ నగర్ నుంచి ఇంకొక 24 మినిట్స్ అనమాట. సో అక్కడ నుంచి దుబారేకి వెళ్ళాము. మార్నింగ్ ఎర్లీగానే వెళ్దాం అనుకున్నాం కానీ కొంచెం లేట్ అయింది. సో ఆ రోజు సండే కాబట్టి ఇంకా చాలా మంది వచ్చారనమాట. మేము వెళ్ళేలోపు చాలా కార్స్, చాలా బస్సెస్ అన్నీ ఉన్నాయి. అండ్ అక్కడ టైమింగ్స్ కూడా మార్నింగ్ 11:30 వరకే అనమాట అలో చేసేది. ఆ తర్వాత అలో ఉండదు. సో అందుకే మేము త్వరగా వెళ్దాము, హెవీ రష్ ఉంటారు అనుకున్నాము. సో మేము వెళ్ళే లోపే 9:30, 10 అలా అయిందనమాట. కొంచెం లేట్ అయింది. వాటర్ మిలన్ లాగా ఉన్నాడు కదా, అది వేసుకొని చిన్న వాటర్ మిలన్. వాటర్ మిలన్ ఈరోజు మళ్ళీ డాన్స్ వేద్దులే. అబ్బా నవ్వుతున్నాడు. ఏం నవ్వుతున్నావు? ఏం నవ్వు వస్తుంది? సో ఇక్కడ టైమింగ్స్ చూడండి, మార్నింగ్ 9 to 11 మాత్రమే, ఈవినింగ్ మళ్ళీ 4:30 to 5:30. సో దుబారే ఎలిఫెంట్ క్యాంప్ అంటే ఏం లేదు, ఇక్కడ చిన్న రివర్ ఉంది కదా, ఈ రివర్ క్రాస్ చేసి మనం అవతలకి వెళ్ళాక అక్కడ ఒక ఎలిఫెంట్ క్యాంప్ ఉంటుంది. చాలా ఎలిఫెంట్స్ ఉంటాయన్నమాట. మనం ఆ ఎలిఫెంట్స్కి కావాలంటే మనం స్నానం చేపించవచ్చు, మనం ఫీడ్ చేయొచ్చు వాటికి. సో ఎలిఫెంట్స్ చూడడానికి రివర్ క్రాస్ చేసి అవతలకి వెళ్ళాలి. ఈ రివర్ కూడా ఇప్పుడైతే వాటర్ చాలా తక్కువ ఉన్నాయి. ఒకవేళ వాటర్ ఎక్కువ ఉంటే మనం చిన్న చిన్న బోట్స్లో ఇలా అవతలకి వెళ్ళొచ్చు. ఇప్పుడైతే వాటర్ తక్కువే ఉన్నాయి కాబట్టి చాలామంది ఇలా నడుచుకుంటూనే వెళ్తున్నారు. మేము కూడా నడుచుకుంటూనే వెళ్ళాము. చాలా తక్కువ ఉన్నాయి వాటర్, జస్ట్ పాదాలు మునుగుతున్నాయి అనమాట. అంతవరకే ఉంది ఫ్లో అయితే, ఇంకా ఎక్కువ ఫ్లో కూడా లేదు. సో ఈజీగా నడుచుకుంటూ అవతలికి వెళ్ళొచ్చు. ఒక 1 కిలోమీటర్ ఉంటుంది ఆల్మోస్ట్ మనం నడచాల్సింది. ఇలా వాటర్లో అవతలికి వెళ్ళడం మాత్రం చాలా బాగుందన్నమాట ఎక్స్పీరియన్స్. వాటర్లో మనం నడచడానికి ఇలా రాళ్ళు వేసారనమాట. సో ఆ రాళ్ళ మీద మనం నడుచుకుంటూ వెళ్ళొచ్చు. రాళ్ళు లేని చోట ఇలా చిన్న చిన్న మూటలు వేశారు ఇసుకలతో నింపి. సో వాటి మీద కూడా మనం నడుచుకుంటూ వెళ్ళొచ్చు. సో వాటర్ అయితే ఫ్లో ఎక్కువ లేదన్నాను కదా, ఇక్కడ మాత్రం కొంచెం ఫ్లో ఫోర్స్గా ఉన్నాయన్నమాట వాటర్ అయితే. ఇక్కడ ఒకటి కొంచెం జాగ్రత్తగా వెళ్ళాలి. కానీ డెప్త్ అయితే అంత లేదు చూడండి, జస్ట్ కాళ్ళ వరకు, యాంకిల్ లెంత్ వరకు వచ్చాయి వాటర్, అంతే. జాగ్రత్త. ఓకే, ఇంకా చాలా ఉంది వెళ్ళాల్సింది. క్రాస్ చేసి అటు సైడ్కి వెళ్ళాలి. వాళ్ళంతా ఫాస్ట్గా ఎట్టు వెళ్ళిపోయినారు. ఏంది ఇదేమో అలవాట్రా. ఆ రోజు అంతమంది రష్ ఉన్నారు కదా, చాలామంది తెలుగు వాళ్ళే వచ్చారు. సో మాకైతే తెలుగు మాట్లాడే వాళ్ళు చాలామంది కనిపించారనమాట. బెంగళూరులో ఎక్కువ తెలుగు వాళ్ళు ఉంటారు కదా, సో వీకెండ్ కాబట్టి అందరూ వచ్చినట్టున్నారు వీకెండ్స్కి. సో రివర్ రాఫ్టింగ్కి వెళ్ళాలనుకున్న వాళ్ళు కూడా వెళ్ళొచ్చు, కానీ ఆ రోజు అయితే ఎవరూ వెళ్ళలేదన్నమాట. వాటర్ చాలా తక్కువ ఉన్నాయి కాబట్టి, వాటర్ కొంచెం ఎక్కువ ఉండి మనం వెళ్తే బాగుంటుంది కదా. రివర్ దాటి అవతల పక్కకు వచ్చేసాము. ఇంకా లోపలికి వెళ్దాం రండి ఎలిఫెంట్స్ దగ్గరికి. ఈరోజు కూడా మేము మళ్ళీ 3 ఫ్యామిలీస్ వెళ్ళామన్నమాట. లాస్ట్ వీడియోలో చూశారు కదా, మేము, మా చెల్లి, తమ్ముడు, ఇంకా 2 ఫ్యామిలీస్ అందరం కలిసి వెళ్ళాము. మార్నింగ్ 32 లక్ష్మణ ఏజ్, ధనుంజయ 42.
ఇక్కడైతే చాలా ఎలిఫెంట్స్ ఉన్నాయి. ఇందాక నేను చెప్పినది ఏంటంటే వాటి ఏజ్, వాటి పేరుతో సహా అక్కడ పెట్టారనమాట. 40 years ఏజ్ ఉన్న ఎలిఫెంట్స్ కూడా ఉన్నాయి. ఇక్కడ ఏం చేస్తున్నారంటే మనం ఆ ఎలిఫెంట్స్కి తినిపించవచ్చు అనమాట. అమౌంట్ పే చేయాలి. ముందే ఇలా కట్టలు కట్టి పెట్టారనమాట, ఇలా గడ్డి. సో 50 రూపీస్ అనుకుంటాను, పే చేసి మనం వాటికి తినిపివచ్చు. వాడి కుక్కనే వెరైటీగా అనిపించింది ఎనుకంటే. ఇక్కడ నో ఎంట్రీ బోర్డ్ పెట్టేసి ఇక్కడ అంతా ఫెన్సింగ్ పెట్టారు. ఇక్కడ నుంచి లోపలికి వెళ్ళడానికి లేదనమాట. ఆ లాస్ట్లో రివర్ ఉంది. లోపల కూడా చిన్న చిన్న ఎలిఫెంట్స్ ఉన్నాయి. ఈ పప్పి కూడా నో ఎంట్రీనా, బయటికి బయటికి వెళ్ళిపోతుంది. ఇంకా లాస్ట్లో చూడడానికి ఏం లేదు, నో ఎంట్రీ బోర్డ్ పెట్టారు. ఆ తర్వాత రివర్ ఉంది కదా, ఇంకా అక్కడి వరకు. ఇది జస్ట్ వ్యూ పాయింట్ లాగా, దీని మీద ఎక్కి మనం వ్యూ చూడొచ్చు అనమాట. ఇక్కడ ఎలిఫెంట్స్కి స్నానం చేయించడానికి తీసుకొచ్చారు. మనం కావాలంటే కూడా వాటికి వెళ్ళి స్నానం చేయించవచ్చు, కానీ అమౌంట్ పే చేయాలి. ఆల్రెడీ ఎంట్రన్స్లో ఎంట్రీ టికెట్ 100 రూపీస్. ఆ తర్వాత లోపలికి వచ్చాక కూడా మనం ఏ యాక్టివిటీ చేయాలన్నా కానీ మళ్ళీ తర్వాత అమౌంట్ పే చేయాలి. వాటికి ఫుడ్ తినిపించాలన్నా, స్నానం చేయాలన్నా అన్నిటికీ కూడా మనం అమౌంట్ పే చేసి చేయాలన్నమాట. చేయొచ్చు కదా, అది భయపడుతుంది. రిటర్న్ వెళ్ళిపోతున్నాము. ఇప్పుడు ఎలిఫెంట్స్ చూసాము. ఇంకా 11:30 వరకే, 11:30 వరకే. సో ఇంకా అలో లేదు, రిటర్న్ వెళ్ళిపోతున్నాం ఇక్కడ నుంచి. ఉండంటే నీకోసం ఫాస్ట్గా వస్తున్నా, కింద పడుతుంది దాకా. దుబారేలో కంప్లీట్ అయిపోయింది. నెక్స్ట్ ఇక్కడ నుంచి చిక్లీ హోల్కి వెళ్దాం అనుకుంటున్నాం, చిక్లీ హోల్ రిజర్వాయర్కి. ఇక్కడ ఎక్కువ ఇటువంటి స్టోర్స్ ఉన్నాయి. చాక్లెట్స్, హోమ్ మేడ్ వైన్స్, స్పైసెస్ దొరుకుతాయి అన్నమాట. వైన్స్ అయితే buy 1 get 9 ఆఫర్ పెట్టారు. అసలు హోమ్ మేడ్ వైన్ buy 1 get 4 ఆఫర్. इधर हमेशा ही रहता है मैडम, वैसा ही ऑफर आगे में buy 1 get 8 get 9 ऐसा भी ऑफर है. నెక్స్ట్ దుబారే నుంచి కుశాల్ నగర్కి వచ్చాము. ఇక్కడ టాప్ ఇన్ టౌన్ అని ఈ రెస్టారెంట్కి వచ్చాము. ఆఫ్టర్నూన్ 1 అయింది. అప్పటికే బాగా ఆకలిస్తుంది అనమాట అందరికీ. సో మా వాళ్ళైతే ఇక్కడ అందరూ చికెన్ ఆర్డర్ చేశారు, చికెన్ బిర్యానీ అండ్ చికెన్ పెప్పర్ డ్రై. నేనైతే వెజిటేబుల్ బిర్యానీ ఆర్డర్ చేసుకున్నాను. ఇటు సైడ్ ఏంటంటే బిర్యానీ అంటారు కానీ అది బాస్మతి రైస్ వేసి చేయరనమాట, నార్మల్ రైస్తోనే చేస్తారు. సో నాకు అది అంత టేస్టీగా అనిపించదు, నార్మల్ పులావ్ లాగే అనిపిస్తుంది. తినేసాక ఇక్కడ నుంచి మేము మళ్ళీ రాజా సీట్కి వెళ్ళాము. కానీ అది నేను ఇందులో చూపించట్లేదు, వీడియో లెంత్ అయిపోతుందని నెక్స్ట్ వీడియోలో చూపిస్తాను. సో ఇంకా అక్కడే జ్యూస్ షాప్ ఉంటే లెమన్ సోడా అండ్ వాటర్ మిలన్ జ్యూస్ ఇవి కూడా తాగాము. ఓకే, ఇంకా అంతే ఈ వ్లాగ్ అయితే. ప్లీజ్ లైక్ చేయండి.